ช่วงนี้คือเป็นทีๆ คือยายนวลนะ เป็นจั่งใด ถืกด่าดูหรือแนวใดล่ะ ถืกด่าดูหรือคิดแบบใด หรือผิดกันกับผัว ผัวบ่ตามใจก็เลยสูนหรือมาพี้บ่ หรือแนวใด ร่างกายของคนเฮาก็เป็นธรรมดา กินอิ่มแล้วก็ต้องมีการพักผ่อนนอนหลับมั่ง คือคนทำงานก็ต้องอาศัยใจเป็นตัวพาทำเลยเนาะ ความอยากได้หลายมันสิคิดปรุงแต่งให้ฟ้าวเร่งรีบขวนขวาย ทำการทำงาน ย้านแต่บ่ได้ ย้านแต่บ่มีเด้ แล้วก็ใช้ร่างกายทำงานเนาะ แต่ว่าโดยธรรมชาติคือเฮาเป็นปกติ กลางค่ำกลางคืนมาก็ต้องพักผ่อนนอนหลับเป็นธรรมดา แต่คำว่า ถ้าร่างกายมันก็ยังต้อง มันก็พักผ่อนโดยธรรมชาติของมันเอง ถ้ามันเมื่อยล้าอีหลีมันบ่ไหว แม่นใจสิคิดไปก็ซ่างเด้ มันก็ต้องหลับของมันนะ หลับของมัน แต่ว่าคนที่มีความอยาก ความโลภหลาย บังคับหลาย เอายามากินได้บัดนี้ เอายาขยันมากิน กินกาแฟแหน่ กินยาบ้าแหน่ก็แล้วแต่ จิตใจตัวนั้นบ่ได้พักผ่อน คนเฮาถ้าบ่ได้พักจิต คิดบ่เซาบ้าเด้ เห็นบ่ คนบ้า คิดบ่เซาเด้นั่น คิดบ่เซาก็พาร่างกายย่างพักไว้พักไว้อยู่พอส่ำนั้น เว้าไปทำทางพอส่ำนั้นเด้ ปีนเสาไฟฟ้าหมู่นั่นแหละ แม่นบ่ล่ะ มีเบิดนั่นแหละ ปีนหลังคา ปีนเสาไฟฟ้า ไชโยฮู้ฮิ้วไปธรรมดา มีเบิดเด้ เพราะว่ามันบ่อาจสามารถที่หยุดความคิดเจ้าของได้ในความอยากได้และอยากเป็น ความอยากได้กับความอยากเป็นนั่นแหละ คิดหาเอา บ่เซาคิดจักเทื่อ เลยเอิ้นป่วยหั้นน่ะ ป่วยทางจิต ตามธรรมดาธรรมชาติของมันแล้ว การที่สิหยุดความคิดได้ การที่หยุดคิดปรุงแต่งได้โดยธรรมชาติ เมื่อกินอิ่ม หรือว่าถึงเวลากลางคืนคือเวลานอนของมัน ก็ต้องนอน พามันพักผ่อนแหน่ พาร่างกายพักผ่อน บ่แม่นว่าเอายามาคุมบังคับ บ่ให้มันง่วง บ่ให้มันหาว นั่นแหละ เลยเกิดกลายเป็นว่า เป็นคนที่ป่วยทางวิญญาณ รู้จักบ่ คนป่วยทางวิญญาณ คนป่วยทางจิตนะ อยากหาทรัพย์สมบัติมาบำรุงความรู้สึกเจ้าของ เลยเอิ้นว่าป่วยทางวิญญาณ วิญญาณก็คือตัวความรู้สึกนั่นแหละ ความรู้สึกในความอยากได้นี่ อยากเป็นนั่นนั่นเอง มีความรู้สึกเดียวคือพอใจกับสิ่งนั้น สิ่งที่เจ้าของอยากได้ ลาภยศสรรเสริญ ยศถาบรรดาศักดิ์ต่างๆ และอำนาจ นั่นแหละคือมีความรู้สึกทางนั้น โดยธรรมชาติของมัน ร่างกายมันเมื่อย แม่นใจเจ้าบ่เมื่อยก็ซ่าง ใจนี่เซาคิดบ่เป็นเด้ อย่าลืมเด้อ นอนหลับก็เป็นไปเองอีกแบบหนึ่ง คือฝันนั่นเอง คือฝันนั่นแหละ นั่นแหละ เป็นซั่น คนที่หยุดคิดได้โดยธรรมชาติ ก็คือการนอนหลับหนึ่งนะ นอนหลับ ร่างกายก็ได้พักผ่อนนำ ความคิดก็ได้หลับในขณะนั้นนำ หยุดคิด วิธีที่สอง ก็คือการเข้าสู่นิโรธสมาบัติ เข้าฌานนั่นเอง หยุดคิดวิธีที่สอง อาศัยการฝึกฝน หยุดคิดวิธีที่สาม ก็อาศัยการข่มก่อน คือการทรงฌานที่เฮากำลังเฮ็ดอยู่เดี๋ยวนี้แหละ ทรง มันเป็นการข่มไว้ ให้อยู่ในอารมณ์เดียวซะก่อน คืออารมณ์อันเป็นอุเบกขา เดี๋ยวเฮาสิค่อย ความคิดอันที่แล่นไปโดยธรรมชาติ แต่ว่าวิธีหยุดคิด อันนี้เป็นวิปัสสนาไปพร้อม เกิดกลายเป็นว่าเห็นความคิด ทั้งๆที่มันคิดอยู่ แต่ว่าเฮาบ่เข้าไปเป็นผู้คิดนำมัน จักบ่ล่ะ อันนี้เป็นวิธีสุดยอด หยุดคิดโดยวิธีเข้าฌาน อันนั้นก็ต้อง มันยังเป็นอัตตา มันยังเป็นตัวตน คือหมู่นักพรต นักบวชสมัยเก่าโบราณ แม่นซุมื้อนี้ก็มี หรือก่อนพระพุทธเจ้าเป็น เขาเจ้าหังเก่ง เป็นผู้มีความชินชำนาญมากๆ ในการฌานสี่มั่ง อรูปฌานสี่มั่ง อันนั้นคือว่า เขาเจ้าระงับดับทุกข์โดยเข้าไปแล้วมันสิหายเบิด โตหาย โตตนหาย เบิดทุกอย่างละหาย มาเปรียบเทียบนะ ก็คือเฮานอนหลับแบบบ่ฝันนั่นแหละ ถึงเวลามันก็ออกมาคือกัน คือเฮานอนหลับแล้วมันก็คือตื่นเอาเองได้ อันนั้นแหละบ่ต่างกันเด้อ บ่ต่างกัน เพียงแต่ว่าการนอนหลับนี่ ร่างกายมันบ่ไหว มันเลยหลับไปเอาเอง แต่ว่ายังมีความคิดอันหนึ่งอันเป็นความฝันเกิดขึ้นนะ ก็ดีอยู่อย่างหนึ่งว่าร่างกายได้พัก จิตบ่พักดอก พวกประเภทฝัน พวกบ่ฝันก็มีอยู่ แต่ว่าเข้าสู่ความดำมืด สังเกตเจ้าของบ่ล่ะ ไผก็ดี หลับบ่แม่นหลับ หลับแบบดำมืดน่ะนา แต่ว่าบ่ฝันดอก หังดำมืด แต่ว่าล่ะ เป็นจั่งซั้น นี่คือหยุดคิดโดยธรรมชาติ คือการพักผ่อนนอนหลับนั่นแหละ ก็เลยว่าแต่ละคน แต่ละคน ถ้าคนบ่อาจสามารถเซาคิดได้ เลิกคิดได้นี่ ก็ถ้าสิเว้าโดยปฏิจจสมุปบาทการเกิด ก็เกิดอยู่จั่งซั้น เวียนว่ายตายเกิด บ่มีหม่องจบหม่องสุดหม่องสิ้นเด้ คือว่าคนที่เซาหยุดคิดได้มีอยู่สามแบบเด้อ โดยธรรมชาติคือการนอนหลับ นี่คือธรรมชาติของมัน แต่ฮอดกลางคืนมาก็คือเวลานอนก็นอนโลดนะ กินข้าวแล้วก็นอนโลด วิธีที่สองก็คือการเข้าฌานนั่นเอง นี่เป็นวิธีที่สอง เบิดกำลังก็ตื่น บ่ต่างกันกับคนนอนหลับ ออกมา วิธีที่สามคือการรู้เท่าทันความคิด วิธีนี้มันเป็นสมถะและวิปัสสนา ตีคู่กันเพื่อสิให้รู้เท่าทัน รู้เท่าทันความคิด ถ้าเฮาบ่ฝึกหัดไปเรื่อยๆ นั่นล่ะ เฮาก็บ่เข้าใจดอกแนวจั่งซี้ ฟังเอาคิดเอาบ่ได้เด้ ต้องเฮ็ดเอา ฟังซื่อๆ แล้วไปคิดคำนวณคำนึงหา มันบ่เลิกคิดจักเทื่อ มันสิเซาได้จั่งใดเนาะ ฉะนั้นเฮาจึงเลือกวิธีที่สองคือการทรงฌาน รู้จักบ่ ทรงฌาน ข่มความคิดก่อน เพื่อสิเห็นความคิดตัวลึก เข้าใจบ่ล่ะ นี่แหละ อานาปานสติ หรือว่าเจริญฌาน เฮาข่มไปเรื่อย ข่มไปเรื่อย เดี๋ยวมันก็ผุดไป ดึงขึ้นมา นี่ข่ม ผุดไป ดึงขึ้นมา นี่แหละเอิ้นว่าข่ม แล้วเฮาสิค่อยๆ เห็น เห็นความเกิด เห็นความดับ เห็นความบ่เที่ยงแท้แน่นอน เนี่ย เห็นความบ่เที่ยงแท้ ว่าความคิดนี่ไหลไปเรื่อยๆ เป็นไปตามตัณหา เป็นไปตามอุปาทาน เป็นไปตามนั่นตามนี่ แล้วเฮาสิเห็นโทษของตัณหา เห็นโทษของอุปาทานพร้อม เห็นโทษของความอยาก ความอยากนี่เป็นเหตุเป็นปัจจัยให้บังเกิด เป็นภพแบบนั้นแบบนี้ก็ว่าไป มันสิเห็นโทษ มันสิค่อยๆ ซึมลึกเข้าไปเอง สู่การรู้แจ้งเห็นจริงตามความเป็นจริง แล้วมันก็สิค่อยๆ เบิดความอยาก แต่เบิดความอยากแล้วมันก็เบิดนั่นแหละ เบิดเลย แต่ว่าความคิดก็ยังมีอยู่คือเก่านั่นแหละ ความคิดอันเก่านั่น ถ้าเฮาสิพูดถึงเปรียบเทียบเอาให้ง่ายๆ ในอดีตชีวิตที่ผ่านมาเฮาถ่ายรูปไว้เต็มอัลบั้มอยู่นี่เนาะ นี่เปรียบเสมือนว่าความคิดของเก่าที่มันสั่งสมไว้แล้ว บัดนี้เฮามาเปิดอัลบั้มเบิ่ง ถ้าคนที่รู้เท่าทันแล้ว มันสิบ่คิดปรุงแต่งต่อในอัลบั้มรูปที่เฮาเห็น เปิด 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 เปิดเนาะ คิดออกบ่ล่ะ จั่งซั้น นั่นแหละ เลยเอิ้นว่าสิ่งทั้งหลายเหล่านั้นสิเป็นกอง เป็นกองของมัน เรียกว่าสังขารขันธ์เด้บัดนี้ ความคิดอันเก่าที่มันมีไว้ แต่ว่าเฮาบ่ได้ไหลไปคิดนำมันอีก เพราะว่าเฮาเบิดอยากแล้ว บ่อยากได้อยากเป็นหยังแล้ว นี่ เลยว่าจั่งซั้น เปรียบเทียบอีกอย่างหนึ่งคือเฮาขี่รถไปตามถนนนั่นแหละ เฮาก็เห็นเสาไฟ เห็นต้นไม้ แต่ว่าเฮาบ่ให้โฟกัสกับมันจักอันจักอย่าง ตาเห็นอยู่ หูได้ยินอยู่ หยังหยังก็ดี รถแล่นไปลมวู่วู่อยู่ ก็บ่ได้คิดนำลม จักว่าล่ะ บ่ได้คิดนำสิ่งที่เฮาเห็นพร้อม นั่น เห็นบ่ล่ะ ตา หู บ่ได้คิดนำกลิ่นพร้อม ตา หู จมูก กายสัมผัส จั่งซั้น แล้ววิธีก็เลยว่า การทรงฌาน การเจริญฌานนี่แหละ เป็นวิธีที่มันสิดับเบิดทุกอย่างล่ะ ทั้งๆ ที่มันยังมีอยู่นั่นแหละ เข้าใจบ่ล่ะ มีอยู่ ความคิดของเก่า อันเป็น บ่ซั้นสิเอิ้นว่าเป็นหมวด เป็นกอง เป็นขันธ์บ่ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ แต่ว่าบ่มีในใจนี่ เวทนาขันธ์ ร้อนหนาวแม่นบ่ เวทนาขันธ์ นี่เอิ้นว่าเวทนาขันธ์ ผู้ใดก็ร้อนก็หนาวก็หิว เจ็บท้องปวดท้อง ถ่ายท้องเยี่ยว นี่เวทนาขันธ์ หิวข้าวนี่เอิ้นเวทนาขันธ์ น้ำร้อนลวกนี่ร้อนเวทนาขันธ์ หนาวเวทนาขันธ์ นี่แหละ เวทนาขันธ์ สัญญา ตัวนี้ เวทนา สัญญา สัญญาขันธ์ มาจากตัวใด ก็มาจากสังขารขันธ์คือเก่า ตัวสัญญาขันธ์ อันนี้ตัวเอิ้นว่าร้อนไหม จะเอิ้นหนาวว่าร้อนได้อยู่บ่ แม่นบ่ล่ะ สัญญาขันธ์ สังขารขันธ์ สีเขียว สีเหลือง สีแดง มันหยังซั่น ขันธ์บ่ ที่จริงอันสัญญา เวทนา สัญญา สังขารนี่อันเดียวกันเด้ แต่ถ้าบ่คิดปรุงแต่งต่อแล้ว มันสิบ่เข้าสู่ตัวใจได้ เข้าใจบ่ล่ะ เป็นหยังแต่ตัววิญญาณขันธ์ เวทนา สัญญา สังขาร วิญญาณนี่ยังอยู่เฉพาะขันธ์ แต่ว่าบ่เข้าสู่ตัวใจได้ บ่เข้าสู่ความรู้สึกได้ เรียกว่าดับวิญญาณใหญ่ เรียกว่าดับวิญญาณใหญ่ บ่ไปเกิดอีก บ่มีความปรารถนาในความพอใจ บ่มีความปรารถนา บ่มีความยินดีอีกแล้ว ในความยินดีพอใจ เอิ้นว่าสิ้นราคะ ราคะแปลว่าหยัง แปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง แม่นบ่ล่ะ รูป รส กลิ่น เสียง สัมผัสต่างๆ บ่มีอีก ยังแต่ขันธ์ที่มันมีอยู่ มันบ่ทันตาย เวทนาขันธ์ก็ร้อน หนาว หิวข้าว ก็สัญญาขันธ์ก็ร้อนหนาวอันเดียวกันตั๊ว สังขารขันธ์ก็เป็นอันเดียวกันนี่ตั๊ว วิญญาณขันธ์ก็อันเดียวกันนี่ตั๊ว ก็เลยเป็นก้อนทุกข์เดียวกัน จักบ่ล่ะ นี่แต่ร่างกายอันนี้แหละ แต่ร่างกายนี่แหละ มันยังแต่แค่นี้ แต่ว่าจิตตสังขาร ถ้ามันรู้เท่าทันแล้ว มันบ่มีเข้าไปอีก มันบ่ปรุงแต่งอีกแล้ว เฮานี่หมายเอาการทรงฌานหรือเจริญฌาน เจริญสติปัฏฐานนั่นแหละ เฮ็ดไปเรื่อยก็เป็นหยังเพิ่นจั่งให้เฮาเอากายเป็นเครื่องอยู่ เพราะว่าทุกอย่างมันเนื่องจากกายเด้ เป็นรสสัมผัสสะท้อนซึมซับนั่นออกจากกายนี่เอง เพิ่นก็เลยให้เฮาอยู่กายในกายนั่นเอง นั่นแหละ ความยินดีพอใจในรูป ลักษณะท่าทาง บุคคลที่เฮามักเนาะ ความพอใจในรูปสัตว์จั่งซี้ งัวกับงัวคือกัน แต่ว่ายังมักต่างกันเด้เนาะ จั่งซั้นแหละ หมากับหมาคือกันก็ยังมักต่างกัน แมวกับแมวคือกันยังมักต่างกัน นั่นเห็นบ่ล่ะ ถึงเด้อ ก็เลยว่า ความยินดีพอใจในรูปนะ ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสนั่น เข้าสู่อารมณ์เนี่ย เกิดละ อารมณ์ละ แต่นี่มันบ่มีอารมณ์เด้บาดนี้ ฉะนั้นเฮาจึงหาวิธีเฮ็ดจั่งใดเฮาสิหยุดความคิดปรุงแต่งตัวนี้ได้ การทรงฌานคือการข่มนั่นแหละ ข่มความคิดบ่ให้มันไปปรุงแต่ง ฌานแปลว่าเพ่ง เพ่งหยัง เพ่งลมหายใจ ทำความรู้สึกอยู่กับลมหายใจเข้าออก เข้าใจบ่ล่ะ ส่วนเวทนาอันเกิดจาก เรียกว่าความสงบเย็นหรือปีตินั่นน่ะ เฮาเอามาไว้กลางหน้าผาก ตัวนี้ มันสามารถสะท้อนออกจาก ขนาดสิ่งที่บ่มี แต่ว่าเวลามันเซาคิดได้ มันสงบได้ มันก็สะท้อนออกมาทางกายได้ นั่นแหละ อาจสิลึกล้ำแหน่มื้อนี้เนาะ แต่ว่าบ่ลึกล้ำเด้ที่จริง ธรรมดาที่เฮาเฮ็ดอยู่ประจำเลย แต่ว่าเฮาบ่จักชื่อมันซื่อๆเนาะ คือเฮาเฮ็ดอยู่ประจำนี่แหละ และวิธี ทุกคนตั้งจุดหมายอย่างเดียวไว้ว่า ชาตินี้ขอเป็นชาติสุดท้าย จักว่า ตั้งไว้ เพิ่นเลยเอิ้นว่าอุปสมานุสติ ทั้งเบิดนี่ ถ้าเฮาตั้งไว้ว่า อิหยังก็แล้วแต่ ได้หรือบ่ได้ก็ซ่าง แต่ว่าตั้งไว้แค่ว่าชาตินี้จะเป็นชาติสุดท้ายของเฮาแหละ แต่ว่าบ่ได้ฝึกหัดปฏิบัติแบบเข้มข้นดอกนะ เดี๋ยวตั้งไว้ว่าชาตินี้เป็นชาติสุดท้าย เฮ็ดหยังก็ซ่างนี่ ทานก็ซ่าง บ่ได้ปรารถนาในความอยากได้อยากเป็นหยังอีก นิพพานอย่างเดียว แต่ว่าล่ะ ความหมายมัน ศีลกับนิพพานอย่างเดียว เฮ็ดหยังกับนิพพานอย่างเดียว บ่ปรารถนาหยังอีก แต่ว่าในความลึก ในอารมณ์ความรู้สึกเจ้าของ มันยังมีความห่วงผัว ห่วงเมีย ห่วงลูก ทรัพย์สินสมบัติ หรือหนี้สินต่างๆ พ่อแม่ ญาติๆ มันยังมีอยู่นะ ตั้งไว้ เฮาเห็นความทุกข์ของการเกิดแล้ว เข้าใจบ่ ในชาตินี้ที่เฮาเห็นมันเบิดแล้ว แล้วเฮาบ่ปรารถนาที่สิเกิดอีก ถ้าเฮาสิมาเข้มข้นแบบตัดใจออกมาเลยทีเดียวนี่ มันยังบ่อาจสามารถตัดได้ เพื่อให้ทุกคนนั่นน่ะ ให้สั่งสมไป เรียกว่าทรงฌาน เจริญฌานนี่เอง ให้คอยสั่งสม สั่งสมไปแบบนี้ แต่ว่าบ่เพื่อสิเป็นหยังอีกคือเก่านั่นแหละ ในความนี้ มันยังมีความห่วงอยู่นี่ ก็เลยว่า ถ้าพวกเจ้าบ่สั่งสมในไว้ตอนนี้ แล้วพวกเจ้าบ่ตัดใจในชาตินี้ พวกเจ้าสิไปตัดใจในชาติใดอีก ก็เลยทำปัจจุบันให้ดีที่สุด จักว่าล่ะ ให้อยู่ในปัจจุบันให้ดีที่สุด ให้สูงสุดนะ เฮ็ดได้ส่ำใดก็เฮ็ดส่ำนั้น ได้มั่งบ่ได้มั่งก็ซ่าง แต่ว่าขอให้มื้อหนึ่งมื้อหนึ่งสั่งสมไว้แน่ สั่งสมไว้นะ สูงสุดคือเฮาบ่ปรารถนาที่สิเกิดอีกแล้ว แต่ว่าเฮาสิรู้เท่าทันความรู้สึกของตัวเกิดบ่นะ ความพอใจกับไม่พอใจนี่พาไปเกิด คืออารมณ์หรืออาสวะ อารมณ์ความรู้สึกที่พอใจและไม่พอใจในปัจจุบันที่กระทบกระทั่งกันอยู่นี่แหม แต่ว่าล่ะ นี่แหละ จั่งว่ามื้อหนึ่งมื้อหนึ่งก็ขอให้มันมีแหน่ จักนาทีหนึ่ง 2 นาทีก็ว่าไป ถ้าเฮาบ่เฮ็ดไว้ชาตินี้ เฮาสิไปเฮ็ดชาติใด และการให้ทานหรือการสั่งสมสร้างบุญบารมีนี่ สิสร้างไปเพื่อชาติใด เนี่ย ถามเจ้าของ สร้างไว้เพื่อสิเป็นหยังในชาติใดอีก สร้างไว้เพื่อสิไปเป็นเทวดา หรือเป็นพระอินทร์บ่ หรือเป็นพระพรหมบ่ หรือสร้างไว้เพื่อสิได้ไปเป็นพระอรหันต์ชาติหน้า สร้างไว้เพื่อสิไปหาพระพุทธเจ้าองค์ข้างหน้าติ แม่นบ่ล่ะ คือบ่ตัดใจในชาตินี้โลด พุทธเจ้าองค์ใดก็สอนอันเก่านี่ตั๊ว แม่นบ่ล่ะ คือเขาว่าขอให้พบพระศรีอานนั่น ในอนาคตกาลโน้นเทอญ แม่นบ่ล่ะ หลายคนสร้างพระนี่ สร้างเพื่อหยัง สร้างสิไปหาพระศรีอานเด้ หลายๆ คนเนาะ แม่นบ่ แท็กซี่ มึงสิไปพระศรีอานอยู่บ่ ต้องตัดไว้แต่เดี๋ยวนี้ ถ้าทำปัจจุบันนี่บ่ได้บ่ดีนี่ บ่ถึงที่สุดนี่ มันสิไปได้จั่งใด ก็ซ่างดอก กูบ่ไปนิพพานชาตินี้ดอก สาธุเด้อ ขอให้ผู้ข้าให้ไปเกิดในยุคศาสนาของพระศรีอาน อายุก็ยืน บ่อึดบ่อยาก มึงยืนโลดหน้า มึงบ่ทุกข์ มึงหากินคอมอคอมอ คือเดี๋ยวนี้ 80,000 ปี เอาแม่ เนาะ หากินคือเดี๋ยวนี้แหละ แต่ว่า 80,000 ปีน่ะ เอา อันใดมันทุกข์กว่ากันวะ ไปจั่งซั้นแหล้ว เอาอยู่ว่าตัดสิน มีแต่คนปรารถนา เรียกว่าคือภาษาพวกจีนเขาเว้าฮ่องเต้เนาะ โอ้ย อายุหมื่นเป็นหมื่นหมื่นปีว่าซั่น สูบ่จักทุกข์บ่ เนาะ พวกขี้ข้าสัตว์ชั่ว จักว่าล่ะ ก็ขี้ข้าตัว ขี้ข้าตัณหา สัตว์ชั่วตัว หารังแกฆ่าแต่ผู้อื่นแหมเนาะ ขี้ข้าสัตว์ชั่ว บ่จักว่านั่นนะ ก็อีหลีนั่นแหละ มันสิยืนไปหยัง แต่ว่ามียาดียานั่นยานี่ จักดีหมีดีงู จักฮอดตับเด็กน้อยมันก็เอามากิน อยากยืนหลาย เกิดในศาสนาพุทธเจ้าองค์ใดก็ซ่าง ทุกข์เบิดนะ ทุกข์เบิด แล้วพุทธเจ้าทุกพระองค์สอนอริยสัจสี่เบิด บ่เหลือจักองค์ บ่สอนต่างจากนี้เลย จักบ่ล่ะ นี่ก็สิไปพ้อเฮ็ดหยังอีก ถ้าเฮาทำบ่ดีในปัจจุบันชาตินี้ สิเอาหยังไปหาเพิ่นเดี๋ยวนี้ เนาะ มันรู้บ่เท่าทันอารมณ์ เนี่ย ทำให้เกิดความเคยชินในการให้รู้เท่าทันอารมณ์เถอะนะ ข่มไว้แน่ก็ยังดี สะสมไว้แน่ มันธรรมดาเด้ คืออยู่นำพระพุทธเจ้าองค์นี้แท้ๆ ก็ยังอยากไปหาพระเจ้าองค์นั้นอีกอยู่เนาะ ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมารนั่นนะ เอ้ย กูเงิดหลาย บ่จักไปเด้ เนาะ ถ้าชาตินี้บ่ดีแล้วนะ มันสิไปได้จั่งใด นั่นแหละ เป็นจั่งซั้น คือหลายๆ คนทำการปล่อยนกปล่อยปลาปล่อยสัตว์ ปล่อยปลาลงสู่แม่น้ำใหญ่ก็หวังให้เจ้าของรวย เบิ่งดูนั่นน่ะ แล้วมันบ่เอาแค่ชาตินี้เด้ มันหวังไปเป็นเทวดา ไปเป็นนั่นไปเป็นนี่ เกิดชาติใดชาติใดก็ให้เป็นคนรวยอยู่หั่น ทำบุญทั้งหลาย ทานทั้งหลาย ทำไปเพื่อหยังเดี๋ยวนี้ ทำเพื่อสิไปเป็น เพื่อสิได้และเพื่อสิเป็น แม่นบ่ พระพุทธเจ้าบ่ได้สอนว่าจั่งซั้นเด้ เข้าใจบ่ล่ะ อันนี้เป็นของตกค้าง การให้ทานต่างๆ เพิ่นสอนที่สุดเพื่อพระนิพพานนั่นแหละ ที่สุดเลยคือพระนิพพาน แต่บ่แม่นแค่ว่าให้เอาเฉพาะพระนิพพานบัดนี้ ที่เหลือจากนั้นก็ หนทางเดินของมัน มันก็ต้องมีทาน มีศีล มีเนกขัมมะ มีเมตตากรุณามุทิตา มีอุเบกขาของมันอยู่ เพิ่นก็บ่ได้ว่าแต่สินิพพานอย่างเดียวดอก แต่ว่าที่สุดคือนิพพาน ถ้าเฮาบ่เฮ็ดสิ่งเหล่านี้ไว้ เพื่อมันบ่ถึงเด้ซะ มันก็ตกค้างตั๊ว เห็นบ่ล่ะ เห็นบ่ว่าพระอรหันต์สิทุกข์ พระอรหันต์บ่ได้กินข้าวอิ่มจักเทื่อก็ยังมีเนาะ เพราะว่าเจ้าของเคยยินว่าภาวนาเป็นของสูงสุด เป็นบุญใหญ่ ได้นั่งเอาแต่ภาวนาอย่างเดียว มันบ่ถึงติ มันเกิดเป็นคนทุกข์ เห็นบ่ล่ะ ทุกข์มาหลายชาติอยู่เด้นั่นน่ะ บ่ธรรมดาเด้ บัดชาติสุดท้ายขนาดเป็นอรหันต์แล้วก็ยังกินข้าวอิ่มมื้อสุดท้ายตายซ้ำ เห็นบ่ล่ะ เห็นบ่ล่ะ จั่งซั้นตั๊ว ศึกษาบ่บุ มีแต่ถามก็แม่นบ่ล่ะว่าซั่น จักสิถามไผบุ คือต่อนี่ไผก็เลย หันไปเบิ่งผู้ใดก็ขมุกขมูอยู่ มื้อสุดท้าย พระอรหันต์องค์นั้น ผู้ใดกินข้าวอิ่มแล้วตาย จักว่าล่ะ เกิดไปในลูก เกิดเป็นท้องขอทานเด้ ตั้งแต่อันเริ่มจุติจิตเข้าในท้องแม่นั่น ขอใส่ก็บ่ได้ค่อยได้กิน แต่ว่าบ่ตาย จักบ่ ผู้ใดไปเกี่ยวข้องเกี่ยวพันทุกข์ยากนำเบิด อึดหิวอดอยากนำเบิดเลย แต่ว่าบ่ได้ตายง่ายๆ จักว่าล่ะ กรรมมันเป็นกรรม แม่ก็ไปขอทาง ออกมาได้จักหน่อยเขาก็ถิ่มกระเบื้องให้อันหนึ่ง กระโปะ ถิ่มกระโปะขอทานให้ ไปหากินเอาเองโลด ตั้งแต่กูท้องมึงมานี่ กูบ่ได้กินอิหยังอิ่มจักเทื่อ จักว่าล่ะ หังรอเลี้ยงไว้อยู่ หังบ่อิ่มดอกนะ รอเลี้ยงไว้ซื่อๆ พอแต่โตะเตะโตะเตะได้นั่น ถิ่มกระโปะบักพร้าวให้อันหนึ่ง ไปหาขอกินเอาเองนั่น สองสามมื้อได้กินคำหนึ่งสองคำจั่งซี้นะ เอาไป จนใหญ่อยู่เด้ล่ะ ก็ใหญ่อยู่ ใหญ่แบบทรมานนี่แหละ เห็นบ่ล่ะ ทรมานไปเรื่อย ทรมานในความอดความหิวความอยากนี่แหละ จนสุดท้ายแล้วก็ได้บวชอยู่ดอก บิณฑบาตทางใดก็บ่ได้กินคือเก่าเด้ มันธรรมดาเด้ นะ พุทธเจ้าจึงมาแสดงธรรมให้ฟัง ให้เห็นโทษของความอยาก ให้เห็นโทษของหลายๆ อย่างนั่นแหละ จนว่าบรรลุนั่นแหละ ขนาดบรรลุเป็นอรหันต์แล้วก็ยังบ่มีผู้ใส่บาตรเด้ มื้อนี้บิณฑบาตแถวนี้เนาะเฮา เห็นบ่ล่ะ สี่ห้าองค์ไปนำกัน เอ้า ไปนำพระสารีบุตร นั่นว่า ให้ย่างทางหลัง ก็บ่มีผู้ใส่บาตรให้แหม เป็นธรรมดา ย่างทางหลังพระสารีบุตรก่อน ก็บ่ได้อีก เอามื้อนี้เอาใหม่ ให้ย่างทางหน้า เขาก็บ่ใส่ เขาก็บ่ใส่ผู้ทางหลังอยู่คือเก่า นี่มันบ่ธรรมดาเด้ บัดนี้ เอ้า เตรียมไว้ เตรียมข้าวใส่บาตรไว้นี่ ผู้เอาข้าวไปส่งนี่ ไปสะดุดฮากไม้เครือไม้ ข้าวก็คว่ำถิ่มลงใส่นั่น แต่ว่าบ่ตาย จักบ่ ก็เล็มกินนำดินละหังเทื่อ ก็พอได้เลี้ยงไว้ บ่มันตายซื่อ บ่มันเจ็บปวดซื่อๆ นะ เฮ็ดจั่งใดก็บ่อิ่มจักเทื่อ เป็นจั่งซั้น สุดท้ายแล้วพระสารีบุตรบิณฑบาตมาให้เอาเองเด้ จับขอบปากบาตรไว้จั่งซี้ ป้อนยัดเข้าในปากเอาเด้ กินอิ่มแล้วก็ตายมื้อนั้นแหละ นั่นแหละจั่งว่า เฮาตั้งไว้ในนิทานอยู่เด้อ แต่ละคน ขอให้ชาตินี้เป็นชาติสุดท้าย นี่ตั้งความ คือตัดความอยากของมันไว้แล้ว ตัด เพราะว่ามันเห็นทุกข์คักแล้วในชาตินี้ แต่ว่ามันบ่ทันได้อาจสามารถตัดอาลัยจากบุคคลที่รักได้นะ บ่ทันได้สามารถตัวนี้ เฮ็ดอิหยังก็ซ่าง ก็เลยว่าให้เป็นปัจจัยพระนิพพานอย่างเดียวนะ แต่เฮาบ่เฮ็ดปัจจุบันให้ดีที่สุด ยามใดมันสิถึง ยิ่งประเภทว่าขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเถิน เบ้ย หั่ง แต่หามันไปเป็นหมาอยู่ในชาตินั้นเด้อ อย่าลืมเด้ว่ามันมีหมาอยู่คือกันเด้ มีหมา มีแลนอยู่คือเก่ากันนั่นแหละ มียุง มีปลาดุก ปลาค่อ มีกบ มีเขียด มีฮวกคือเก่า มีขี้จักแทคือเก่า บ่แม่นเด้ว่ามันบ่มี มีงัว มีควาย มีช้างอยู่คือเก่า มีขี้เข็บแมงงอด มีคือกัน มียุง หรือสิไปเกิดเป็นยุงบ่ ยายนวลเจ้าสิไปเป็นยุงบ่ หรือแนวใด เจ้าคือสูนให้ยุงดุอยู่ คือปัวเอาปัวเอาอยู่ จั่งซั้น มันมีคือเก่า ฉะนั้น หวังไว้ โดยทั้งเบิดนี่คือเฮาบ่ปรารถนาอิหยัง ในความอยากได้อยากเป็นอิหยังอีกแล้ว ในชาติหน้า ว่าขอชาตินี้เป็นชาติสุดท้าย ตั้งไว้แบบนี้ แต่ว่าด้วยความ ชีวิตจริง จากชีวิตจริงของแต่ละคนบัดนี้ ยังห่วงลูก ยังห่วงผัว ยังห่วงเมีย ยังห่วงพ่อห่วงแม่ ห่วงนั่นห่วงนี่ มันเลยบ่อาจสามารถทำถึงที่สุดได้ แต่ว่าก็ขอให้ทุกคนทำสั่งสมไว้โดยการทรงฌานนี่แหละ เป็นวิธีที่ง่าย เป็นวิธีรัดสั้น และมีคุณค่ามากๆ เลยอันเถาะ เป็นเทิงสมถะ เป็นเทิงวิปัสสนา มันอยู่ในพร้อมกันเลยเด้ อันนี้นะ จั่งว่าแต่ละคนให้หาวิธีที่รัดสั้นและง่ายมาแล้ว ง่ายแล้วส่ำนี้ แล้วก็บ่แม่นว่าสิไปใช้เวลาแบบมานั่งอยู่ แม่นบ่ล่ะ มานั่งอยู่เฉพาะหลับตากึ่งมึงอยู่จั่งซั้น หรือเดินจงกรมอยู่พอส่ำนั้น หรือยืนรำพึงธรรมอยู่พอส่ำนั้นนะ หรือว่านอนตะแคงอยู่พอส่ำนั้นนะ เฮาบ่ได้ผูกขาดจักอย่าง เฮ็ดไปมั่ง ทำงานก็เฮ็ดได้บัดนี้ ขับรถก็เฮ็ดได้ เฮ็ดอิหยังอยู่ก็เฮ็ดได้นะ คือหาวิธีที่รัดสั้น ใช้เทคนิค เทคนิคของอานาปานสติวิธี เวลาใดมันเห็นทุกข์ เวลาใดมันเกิดความกลัดกลุ้มใจ มันมีอิหยังหลายบีบรัด กลับคืนมาหาอานาปานสติ ข่มความคิดไว้ ยิ่งคิดมากก็ยิ่งทุกข์มาก เห็นบ่ล่ะ เวลาถูกเบียดเบียนจากเพื่อนร่วมงาน จากเจ้านาย จากเหตุการณ์บีบรันฟันแทงหลายๆ อย่าง รีบกลับเข้ามาสู่ลมหายใจ เอามาข่มความคิดไว้ บ่ซั้นมันสิเป็นบ้า ระงับ ทรงฌานไว้ ฝึกไว้ตอนนี้นะ ฝึกไว้อยู่เรื่อยๆ มื้อหนึ่ง มื้อหนึ่งก็ขอให้มันมีความสงบตัวนี้แน่ ให้มันเข้ามาสู่ในการหยุดคิดนะ หยุดคิด มันหยุดคิดได้อยู่เด้ล่ะ เป็นหยังมันสิหยุดบ่ได้ ทั้งๆ ที่ตาก็เห็น หูก็ได้ยิน หูดังก็ได้กลิ่นนี่แหละ แม่นบ่ล่ะ เป็นแบบนั้นบ่ แท็กซี่ คนที่สังเกตตัวเองสิรู้ตัวเองเด้ บ่ต้องไปสังเกตไผดอก เบิ่งเจ้าของนี่แหละ อย่าไปหาเบิ่งผู้อื่น แต่หยุดคิดบ่ได้เป็นบ้าเด้ บ่ธรรมดาเด้ บ่ซั้น พวกผีบ้ามันนอนอยู่บ่ เอ้า จั่งซั้นแหล้ว มันฮ้องอยู่เบิดคืนก็มี บักห่าลายอยู่นำเฮาก็พอแฮง มันสิเฮ็ดอิหยังแบบอยากเด่นเด้ นั่นแหละความอยากได้ ความอยากเป็น เข้าใจบ่ ความอยากได้ ความอยากเป็น อยากได้คำยกย่องสรรเสริญ เห็นบ่ อยากเป็นพระอรหันต์ อยากเป็นผู้รู้ อยากเป็นผู้มีหูทิพย์ตาทิพย์ นี่แหละเอิ้นว่าความอยากได้ ความอยากเป็น คิดเอาเด้บัดนี้ คิดเอา คิดเฮ็ดจั่งใดเนาะ กูสิเด่น เห็นบ่ล่ะ เอาบาดนี้สวดมนต์ก็เอาอยู่จั่งซี้ ผัวอีแล้ว ผัวมันเด่น กูเห็นมันสัญญาเป็นคู่บารมีกันอยู่ เห็นบ่ มันสิสร้างไปเป็นคู่บารมีกันเด้ นะ มีเท่าใดทุ่มเทขนาด กูขายสวนยางมันก็ให้กัน มันซื้อนั่นนี่ให้กันนะ ก็อีหลีแหล้ว ถามเบิ่งไปหยัง โอ้ย พ่อมันโพธิสัตว์ ซั่น สัตว์นั่นแม่นอยู่ โพธิบ่มี รู้จักบ่ล่ะ ซั่นตั๊ว กูยังบ่ได้อยากเป็นอิหยัง ยังเป็นมาอ้างกูอยู่ว่าผู้นั้นเป็นนั่น ผู้นี้เป็นนี่อยู่ จั่งซั่นนะ มันคิด เห็นบ่ คิดอยากได้เกียรติยศชื่อเสียง คำยกย่องสรรเสริญ คิดอยากเป็นหยัง เป็นผู้รู้ เป็นผู้มีหูทิพย์ตาทิพย์ คิดเอา หาวิธีอิหยังก็ได้ที่มันสิเด่นขึ้นมา รู้จักบ่ล่ะ นั่นแหละ หยุดคิดบ่ได้ เลิกคิดบ่ได้ บ่หลับบ่นอน พักไว้ พักไว้อยู่เบิดคืนเอาโลดบัดนี้ โอ้ย ไปฮ้องอยู่นำภูเขา ฮ้องสวดมนต์ อยากให้คนมาเบิ่ง อยากว่าจั่งเด่น เป็นจั่งซั้นอีหลีนั่นล่ะ คิดเอา นี่ล่ะ จิตบ่ได้พักผ่อน ความคิดนี่บ่ได้พักผ่อน ความคิดอันนี้ จิตนี่บ่ได้พักผ่อน ความคิดบ่ได้พักผ่อน คิดอยากได้กับคิดอยากเป็นอยู่จั่งซั้น หาวิธี มันก็พาร่างกายไปเฮ็ดแบบนั้น ไปเฮ็ดแบบนี้ เพื่อสิเกิดความได้ความเป็นนั่นเอง แต่ว่ามันก็บ่ได้บ่เป็น ก็เลยเอิ้นว่าฟุ้งซ่านหรือบ้า เลยเป็นบ้านี่แหละ คนเฮาล่ะ ถ้าบ่หยุดคิดได้ มันต้องมีช่วงเวลาที่ต้องเซาคิดเด้ บ่ซั้นเป็นบ้าเด้ ก็เลยว่า พักผ่อนนอนหลับ กินข้าวอิ่ม แล้วก็พาร่างกายมันนอนแหน่ พักแหน่ ก็เป็นธรรมดา จิตพัก กายก็พักนำ เพราะว่าทุกสิ่งทุกอย่างใจเป็นใหญ่ ใจเป็นประธาน ใจเป็นตัวควบคุมกาย ความคิดนั่นแหละ สิเฮ็ดหั่นสิไปนี่ นั่นนี่ มันวางแผนนั่นนั่นนี่แล้ว มันก็ไปเฮ็ด กายและวาจาก็ไปแล้วบาดนี้ แม่นบ่ล่ะ นั่นแหละ บาดนี้คนมันอยากได้หลาย กลางค่ำกลางคืนถึงเวลานอนโดยธรรมชาติแล้ว มันก็บ่นอน มันคุม มันบังคับ แม่นบ่ล่ะ บังคับความอยากได้ ความอยากเป็นเด้ เฮ็ดอยู่นั่นน่ะ เอาไปมาใจมันป่วยแล้วบาดนี้ ก็เป็นไปเลยล่ะ แต่ก็บ่ยอมรับตัวเองว่าบ้าเด้ มีอยู่บ่ โรงพยาบาลบ้า ผีบ้า มันว่ามันเป็นบ้า มันมีอยู่บ่ มันบ่ได้รู้สึกโตเลยนั่นแหละ มันเซาคิดบ่ได้ มันเซาคิดบ่ได้ มันเข้าใจว่ามันได้ มันเป็นแล้ว รู้จักบ่ล่ะ เป็นซั่น เขาก็ฉีดยานอนหลับเอา เห็นบ่ แน่ เป็นหยังเขาคือให้ฉีดยานอนหลับ เขาก็ต้องการให้จิตนี่พักผ่อนแน่ พักผ่อนโดยธรรมชาติของมัน แต่จิตของมัน คนจั่งซั่นบ่หลับเด้ หมายถึงจิตเขานั่นน่ะ บ่หลับ ยังฝันไปเรื่อยอยู่ ตื่นขึ้นมาก็ต่อในอันที่ฝันเด้ แต่ก็เป็นไปตามที่ฝัน นี่มันคิดต่อเนื่อง ต่อเนื่อง มันสิม้อยลงไปเลย อาการหลับประสาทตัวนี้สิต่อเลย เป็นตัวใต้สำนึกนี่ต่อ แล้วเป็นฝัน ลุกตื่นขึ้นมาก็ซอยแหนมสิฆ่ากู ซอยแหนมสิฆ่ากู มันมาแล้ว มันมาแล้วล่ะบัดนี้ ตำพุ้นตำพี้ล่ะ บัดนี้ก็ใส่คาถาตัวบัดนี้ เฮ้ย นั่นแหละ อย่างนะโมพุทธายะ อย่าง ยะ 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 แล้วก็บู ปู ปีดออก น้ำลายเต็มปวกปาก ธรรมดาบ่ คราวเดียว ฮะ มึงเอาจริงๆ เหรอ แล้วก็เอาเทียนใหญ่มาจูดไฟแล้วเป่าบัดนี้ โอ้ย มันธรรมดาเด้ นะ จั่งซั่นแหละ มันต้องหาวิธีเด้อ คนเฮาที่บ่เป็นบ้าทั้งเบิดก็เพราะว่าเขามีการพักผ่อนอยู่ คือชาวบ้านบ่ฮู้จักธรรมะก็ซ่างเลยบัดนี้ เขาก็ยังว่าถึงเวลานอนแล้วเนาะ เขาก็ฟ้าวเฮ็ด คือว่ามันสิค่ำนี่ 5 6 โมงนี่ทำงานดี เอาฟ้าวเร่งใส่ เร่งใส่ เขาเข้าใจวิธีมันอยู่แล้วว่า 2 ทุ่ม 3 ทุ่มก็ให้นอน มื้ออื่นจั่งมาเฮ็ดใหม่ จั่งซี้นะ มันก็เลยบ่เป็นบ้าทั้งเบิดปานใด แต่พวกอยากได้มากๆ อยากเป็นมากๆ อยากได้มากๆ นี่บ่เซาเด้ กลางคืนก็ไต้ไฟเฮ็ดเอา เข้าใจบ่ล่ะ เฮ็ดไปเฮ็ดมาล่ะ ทางโลกเขาก็สรรเสริญว่าดี ว่าเป็นคนดี ขยันทำมาหากิน เฮ็ดไปเฮ็ดมาคือเป็นแนวนี้ เราเป็นคนดี คือเป็นบ้าแนวนี้นะ เนี่ย ความคิดมันบ่เลิก มันบ่เซาคิดอยากได้อยากเป็น นั่นแหละ เป็นจั่งซั้น บัดนี้พวกเฮารู้จักวิธีแล้วเด้อ คันยังห่วงกันอยู่จั่งซี้ ก็มีมั่ง มีการทรงฌาน เจริญฌานไปเรื่อยๆ เป็นการพักความคิด ทั้งๆ ที่บ่ได้หลับ นี่พักโดยบ่ต้องหลับ เข้าใจบ่ล่ะ เข้าใจบ่ยายนวล พักโดยบ่ต้องหลับเด้นี่ คือการทรงนี่คือข่มไว้ ข่มให้มันเป็นกลางๆ ไว้ ผู้ใดทรงฌานเจริญฌานตัวนี้ อาการปีติเกิดขึ้นได้ อย่าคิดว่าเป็นของน้อยเด้อ เฮาเฮ็ดเบื้องต้นนี่ มรรคเบื้องต้นเด้นี่ หรือปฐมฌาน หรือมรรคเบื้องต้นของเฮาที่เฮ็ดอยู่นี่นะ มีผลสูงสุด พวกเจ้าเฮ็ดได้ส่ำนี้นะ เฮ็ดไปจนเฒ่าตาย พวกเจ้าบ่ได้มาเกิดอีกเด้ มันทำได้ เฮ็ดส่ำนี้ล่ะ อย่าไปเฮ็ดอีหยังมาก บ่ต้องไปคิดเอาเด้ เฮ็ดเอา รู้จักบ่ล่ะ เวลาใดเฮาเหลือบตาลงไปจมูก รู้ลมหายใจเข้าออก แม่นสิบ่จับลมก็ซ่าง แต่ว่ามีอาการนี้อยู่นี่ก็ได้ แม่นอยู่ในลมก็อาการนี้บ่อยู่ บ่มี แต่ว่าลมอยู่ก็ได้แล้ว นี่ มันบ่คิดเอาเด้นั่น เข้าใจบ่ล่ะ นั่นล่ะ หยุดคิดทั้งๆ ที่ทำงานอยู่ก็ได้ เป็นวิธีที่รัดสั้นคักแล้ว ถ้าบ่เลิกคิดได้ก็บ้าอีหลีนั่นแหล้ว ตาคูณลาวก็ถนัดอยู่ดอก ลาวก็บ้าไปครึ่งหนึ่งคือกัน มันไหลใส่กัน เป็นจั่งซั้น ให้เห็นโทษของความอยากได้และความอยากเป็น นั่นแหละ ตัณหาคือความอยาก อุปาทานคือความยึด อยากได้กับอยากเป็นนี่แหละ อยากได้นั่น อยากได้นี่ แบบนั้นแบบนี้ อยากเป็นนั่น อยากเป็นนี่ เป็นไปตามความรู้สึก เลยเอิ้นอุปาทาน อุปาทานนั่นแหละ ทิฏฐุปาทาน สีลัพพตุปาทาน กรรมุปาทาน อัตตวัตถุปาทาน นี่คือความรู้สึกอยากได้กับอยากเป็น ภาษาบ้านเฮา ถ้าเฮาบ่มีความหยุดการคิดได้จั่งซี้ บ้าแท้ ว่าซั่นเขาสิฉีดยานอนหลับบ่ คนบ้าในโรงพยาบาล ให้มันเซาเว้า มันเว้านำความคิดแม่นบ่ คนเฮาเวลานั้นสิเว้าอันนั้นอันนี้ มันก็ต้องคิดก่อนนะ เฮามันบ่ได้คิดก่อนเด้ มันเว้าไปเลย จักว่าล่ะ อันนี้เว้าโดยบ่ต้องคิด เป็นธรรมชาติอันหนึ่งซื่อๆ เด้อันนี้ มันก็ว่ามาเลยเด้ มันบ่ได้คิดไว้เด้นี่ มื้อนี้กูสิเทศน์เรื่องนี้ กูสิว่าไปจั่งซี้ บ่ได้คิดไว้เด้ แต่ธรรมดาทั่วไป คนสิไปหั่นไปนี่ คิดไว้ซะก่อนก็ไปตามนั้น สิเฮ็ดจั่งซั้นจั่งซี้ก็คิดไว้ซะก่อนว่ากูสิเว้าแบบนั้นแบบนี้ กูจั่งสิว่า เพื่อเห็นแก่ได้ แก่มี แก่เป็นนั่นแหละ เห็นบ่ล่ะ ที่ติดต่อนี่เขาว่านี่คือวางแผนไว้แล้วเด้ อันนี้บ่ได้วางแผน อยากว่ายายนวล ข้อยอยากด่าข้อยก็ด่าไปโลดเด้เนาะ ที่จริงข้อยบ่ได้อยากดอก มันเป็นจั่งใดมันด่าไปโลดนะ ยายจ่อยจั่งซี้ล่ะ บัดมันสิด่าก็ด่าไปโลด พวกบ่มีสมอง สัตว์เส้นเดียว รู้จักบ่ ซึมกินแต่อาหาร แต่ว่าบ่มีสมอง ไส้เดือน จั่งซั้นแหละ ว่าแต่ละคนฝึกหัดเอา มีความเข้าใจไว้ตัวเดียวโลดว่าชาตินี้ขอเป็นชาติสุดท้าย แต่เฮ็ดจั่งใดมันสิสุดท้ายได้ บัดนี้ทำบุญทำทานหยังก็ซ่าง บ่ต้องไปปรารถนาอิหยัง บ่ต้องไปขอได้หยังเป็นหยังเลย แล้วก็รู้ให้มันเท่าทันความรู้สึกของเจ้าของเอง ตัวความรู้สึกหรือความพอใจและบ่พอใจนี่เอิ้นว่าตัวภพ เฮ็ดจั่งใด ก่อนที่มันสิเกิด ก่อนความรู้สึกในความพอใจบ่พอใจ ฮักกับซังนี่ มันสิเกิด มันก็ต้องเกิดจากการคิดก่อน ก็เกิดจากสัญญา แม่นบ่ เกิดจากความรู้สึกที่เคยมีมาก่อน เอิ้นว่าสัญญา ความรู้สึกจากรูป เสียง กลิ่น รส สัมผัส และอารมณ์ต่างๆ นี่เป็นสัญญา เฮ็ดจั่งใดเฮาสิดับความคิดตัวนี้ก่อนมันสิไหลเข้าไปสู่อารมณ์ สมมุติว่าเฮาคิดถึงบุคคลที่เฮาเกลียด เฮาซัง เคยผิดกันไว้เนาะ คิดไปปั๊บ เนี่ย สูนขึ้นโลดเด้ พร้อมกันเลยเด้ บัดนี้ถ้าเฮาฝึกเข้ามาของเฮาเรื่อยๆ นี่ การทรงฌานมาเลย บางทีมันไหลไปปุ๊บ เฮาก็ดึงเข้ามาหยุดไว้ เพื่อบ่ให้มันคิดไป เข้าใจบ่ล่ะ มึงสิคิดไปหาเขาเฮ็ดหยัง วืดขึ้นมาในนี่ มันไปอีก ดึงเข้ามา มันไปอีก ดึงเข้ามา เฮ็ดไปมาก็ชินเองดอก บัดนี้ แม่นภาพ หรือเรื่องราวต่างๆ ที่เคยผิดกันผุดขึ้นมาก็ซ่าง ถ้ามันชิน มันคมได้แล้ว จักบ่ มันก็เป็นไปของมันเด้บัด แต่คือเฮาเลยเห็นไปซื่อๆ เด้บัด แต่ว่าบ่มีอารมณ์ เข้าใจบ่ บ่มีอารมณ์ เลยเกิดว่าเห็นความคิดที่มันไหลไป แต่ว่าความคิดตัวนั้นเป็นของเก่าที่สั่งสมไว้ซื่อๆ เด้ คือเปิดอัลบั้มรูป หรือเอิ้นว่าความคิดอันที่มันนอนเนื่องอยู่ในกันกับขันธ์ซื่อๆ เด้ เลยเอิ้นว่าสังขารขันธ์ เป็นของเก่าซื่อๆ แต่สิเปรียบเทียบคือเฮาอยู่เทิงเฮือน เฮาอยู่เทิงเฮือนเฮาเนาะ วิหารธรรม เรือนแห่งใจ เฮาเอาไว้เทิงเฮือนเฮานี่ เอาหม่องใดหม่องหนึ่งเป็นเครื่องอยู่ คือลมหายใจหรืออุณาโลมนำกันนี่แหละ คนที่เป็นตาซังนี่เฮาตาเห็นอยู่นี่ ย่างผ่านหน้าบ้านเฮาเนาะ เฮาก็เห็นซื่อๆ เด้ล่ะ แต่ว่าเฮาบ่คิดปรุงแต่ง บ่คิดปรุงแต่งในอดีต เข้าใจบ่ล่ะ เขาก็ย่างผ่านไปแล้วก็ผ่านไปเท่านั้นนะ เพราะว่าหยัง เฮามีที่อยู่ของเฮาแล้ว บ่ซั้นเพิ่นสิว่าหาเครื่องอยู่บ่ ทั้งเบิดในกรรมฐาน 40 เป็นเครื่องข่มและเป็นเครื่องอยู่ซื่อๆ เด้อ อันอื่นๆ มันเป็นน้องของอานาปานสติเบิดนั่นแหละ ในกรรมฐาน 39 อย่างนะ อันที่หนึ่งก็คืออานาปานสติ นี่เป็นพี่ใหญ่หมู่เบิดเลย แล้วก็เหมาะกับทุกคนอีก บ่เกี่ยวกับจริตนิสัย ทุกคนมันมีจริตหกเบิดนั่นแหละ แล้วแต่เหตุการณ์มันสิผ่านพบซ้นกันใส่หั่น เข้าใจบ่ บางคนว่าผมเป็นราคะจริต ถ้าว่าราคะจริตอันน่ะ มีคนมาด่ามึงเบิ่งแหน่ มึงสิโทสะจริตเกิดบ่ แม่นบ่ล่ะ เห็นสร้อยคอทองคำ 10 บาทกับเงิน 100,000 ตกอยู่นำกันเบิ่งดู มึงสิโลภะจริตบ่ล่ะบาดนี้ มันขึ้นอยู่กับเหตุการณ์ที่เขากระทบ บ่ซั้นสิว่าจิตที่ถูกโลกธรรมกระทบแล้วบ่ ถ้ามันหวั่นไหวเนี่ย มันก็เบิดทุกจริตทั้งหกนั่นแหละเนาะ เป็นจั่งซั้นตั๊ว นั่นแหละ มันมีเสมอกันเบิด เพียงแต่ว่าขึ้นอยู่กับเหตุการณ์ที่ไปกระทบกันเด้อ แต่ว่าอานาปานสติทั้งเบิดนี่สามารถคุมได้ ให้เอาตัวนี้เป็นเครื่องอยู่ ถ้าว่าเอาอันอสุภะเป็นเครื่องข่มกามราคะเด้ หมอมันก็บรรลุทันตัวเนาะ มันผ่าคนปาดตับอยู่นี่แหม แม่นว่าซั่น มันคือหวงเมียหวงหยังอยู่ซั่นน่ะ แม่นว่าล่ะ มันคือสูนบ่ได้ดังใจกู ปาดคอมึงถิ่ม แยกชิ้นส่วนอวัยวะเนาะ หาลางบัดมันก้อยตับกินทันตัว มันสูนแฮงหลายเนาะ มันแม่นหยังซั่นนั่น ก็นั่นตัว เฮาก้อยกินหน้าเฮาเนาะ ตาคุณ นี่สินกินนำกันบ่เฮา ซั่นแหละ ทุกคนมีจริตหกเสมอกันนะ ถ้าว่าศรัทธาจริตจังซี่ ถืกแนวเจ้าศรัทธาแน่ เจ้าก็ปั๊บใส่โลด ทั้งๆ สิเป็นแนวบ่ดีก็ยังศรัทธาได้ แม่นบ่ มันเป็นธรรมดาเด้ อันกูบ่ศรัทธานี่ แต่กูก็ศรัทธาอันนี้แน่ มันมีเสมอกันเด้ มันขึ้นอยู่กับการกระทบในปัจจุบันขณะนั่นเอง จังซั่น พุทธจริต แต่ว่าสิบ่เชื่อเลยบัดนี้ ว่าพุทธจริต เฮ้ย เบิ่งก่อนแน่ มันก็ยังยับยั้งในการพิจารณาซะก่อนแม่นบ่ล่ะ จักพุทธจริตอยู่บ่นี่ พิจารณาใคร่ครวญไตร่ตรองซะก่อน บ่ได้เชื่อเลยทีเดียว นี่เอิ้นว่าพุทธจริต ราคะจริต โทสะจริต โมหะจริต ศรัทธาจริต แม่นบ่ วิตกจริต กังวลน่ะนะ บ่มั่นใจนี่ วิตกจริต ราคะจริตน่ะนะ เห็นบ่ โทสะนี่ เห็นบ่ มันก็เรื่องนำกันตัว จริตหก เขาว่า ผมเป็นราคะจริต ว่าซั่น โพดแม่มึงเอ้ย เบิ่งดูมันสิสูนบ่ โทสะบ่ละบาดนี่ ถ้ามันสูน บ่สูน กูว่ากูมีแต่ราคะจริต กูมักแต่ของสวยงามเนาะ เนี่ยนะ มันบ่ได้เข้าใจเด้นี่ มันบ่แม่นหยัง มันเสมอกันเบิด นั่นแหละ อานาปานสติเป็นเครื่องข่มไว้ ข่มความคิด บ่ให้มันคิดแล่นไป แต่ว่าราคะจริต เนี่ย ไปเห็นคนที่มัก คืองามแท้ ใคร่ครวญไปเด้บัดนี้ เห็นโทษมันแล้วก็เซาตัว เซางามตัว บัดนี้คนด่ามา โทสะจริตบ่ แม่นบ่ล่ะ เห็นโทษของมัน โอ้ย เซา มึงอย่าคิด มึงเข้ามาอยู่ร่มดีกว่า แน่ สิบ่ดีกว่าบ่เนาะ เป็นจั่งซั้นตัว ระงับเอาอารมณ์เลยเด้ เป็นจั่งซั้น ว่าทุกคนฝึกไปนั่นแหละ ทุกคนตั้งจุดหมายไว้เลยว่า ชาตินี้เป็นชาติสุดท้าย กูบ่เกิดอีก จักว่าล่ะ เฮ็ดจั่งใด๋ถึงความสิบ่เกิด เฮาก็ต้องสั่งสม ดับอารมณ์ความยินดีพอใจและบ่พอใจนี่ ดับ วิธีใดที่เฮาสิดับได้ ก็ต้องอยู่ในอานาปานสติ ลมหายใจเฮาเองกับอุณาโลมเฮานี่แหละเป็นเครื่องยืนยันไว้ ว่าตอนนี้เฮากำลังอยู่อุเบกขา ปัสสัทธิอุเบกขา สมาธิมันก็ตั้งมั่น มันก็อุเบกขาเอาเองดอกนะ ฝึกไปเรื่อยๆ บ่ต้องไปปรารถนาว่าสิเป็นหยังได้หยังเป็นหยัง บ่ต้องไปหาดอกพระพุทธเจ้าองค์อื่นนั่นน่ะ พุทธเจ้าเสมอด้วยพุทธเจ้า สอนอริยสัจสี่ ปฏิจจสมุปบาทเดียวกัน บ่ได้มีแตกต่างกันเลย ทุกข์เสมอกัน แม้ความเกิดก็เป็นทุกข์ แน่ มันแม่นหยังซั่น องค์ใดก็เว้าขึ้นแนวนี้ก่อนอยู่แหม ได้ ไว้ทุกคนเฮ็ดเอาบัดนี้ พยายามฝึกให้มันเป็นกลางๆ เอา คือว่าอย่าอยากได้จนสุดโต่งจนเกินไป มันสิเฮ็ดให้เจ้าของลำบาก เห็นบ่ อ้าว เพิ่นว่าให้ใช้เป็นกลางๆ บ่ขวาสุด บ่ซ้ายสุด เป็นกลางๆ บ่สุดโต่งในความอยากได้จนเกินไป มันสิเฮ็ดให้กายลำบากพร้อม เห็นบ่ ทเวเม ภิกขเว อันตา ปัพพชิเตนะ นี่เห็นไหม กามสุขาริการุโยโค ความใคร่อยากมากเกินไป แต่จั่งมาอัตตกิลมถานุโยโค ทำให้ตัวเองลำบาก กายก็ลำบากนำเด้ ใจนี่เป็นตัวความใคร่อยาก แต่น้อมนำเข้ามาสู่กายลำบาก เห็นบ่ นั่นแหละ กามสุขาริการุโยโค หีโนคัมโม โปถุชชนิโก นี่นะ เห็นบ่ล่ะ เนี่ย เพิ่นเลยว่า เฮ็ดอยู่พอประมาณ เฮ็ดปานกลางเอา เป็นจั่งซั้น บ่เอาซ้ายบ่เอาขวาปานใด เพราะว่าหาของมันบ่ได้ปูดปัดบาดเดียวได้ เห็นบ่ ยังห่วงผัวห่วงเมียห่วงลูกห่วงหลาน ยังมีหนี้มีสินอันนั้นอันนี้อยู่ เฮ็ดได้มั่ง เฮ็ดบ่ได้มั่ง ก็แล้วแต่ บ่ต้องคุมมัน บ่ต้องคุมมัน เป็นโดยความอยากได้ของคน ความคิดมันบ่เซาคิดจักเทื่อ มันเลยเป็นบ้า เด้อ ฉะนั้นวิธีทรงฌานนี่เป็นวิธีหยุดคิดแล้ว นะ เป็นวิธีที่ง่าย และผลพลอยได้หลายๆ อย่างก็เกิดขึ้น ถ้าใจมันป่วยคือความอยาก แม่นบ่ ความอยากนี่แหละ พวกป่วยทางจิต หรือพวกป่วยทางวิญญาณ จักว่านี่ มันบ่ได้พัก ก็เลยมีวิธีควบคุมไว้ ถ้าเฮาทรงฌานได้ อารมณ์ ความรู้สึกต่างๆ ในความโกรธ ความเกลียดหยัง มันคลายไปแล้วตอนนั้น บุญมันเกิดแล้ว บุญคือความสงบเย็นนะ เกิดขึ้นแล้ว เจ้ากรรมนายเวร โรคภัยไข้เจ็บ เชื้อโรคในกายต่างๆ ก็ค่อยเสื่อมสลายลงไปเอง ต่อมา สติปัญญา จิตมันได้พัก จักบ่ ความคิดมันได้พัก ตะกี้คิดเอาจนว่าเบิดหม่อง จักสิเอาจั่งใดเลย สูนเลยเป็นอารมณ์ แม่นบ่ คิดแต่บ่ได้ดังคิด จักบ่ บัดนี้จิตได้พักแล้ว โรคภัยไข้เจ็บก็ค่อยทุเลาเบาบางลง การทำมาหากินก็ดีขึ้น เพราะว่าหยัง มันมีสติมากขึ้น ใคร่ครวญไตร่ตรองพิจารณา เห็นโทษ เข้าใจบ่ล่ะ เห็นโทษ เห็นคุณ รู้ทันอารมณ์ไปเรื่อยๆ การไปติดต่อสื่อสารกับผู้นั้นผู้นี้ เลยได้รับความร่วมมือเรื่อยๆ ก็เลยว่าการงานก็ดีขึ้น การเงินก็ดีขึ้น โรคภัยไข้เจ็บก็ทุเลาเบาบางลงจนถึงขั้นว่าหายได้ นี่แหละวิธี บอกวิธีง่ายๆ เอา หยุดคิดโดยการข่มไว้นะ แต่จิตมันเป็นกลางได้ มันจึงเกิดได้อันอุณาโลมนี่ หรืออาการปีตินี่ คิดเอามันบ่เกิดเด้ เอานั่งคิดเอาบุ ผู้ใดคิดว่ามันเกิดได้ เกิดแท้แม่ เกิดแท้แม่ เนาะ นั่งคิดเอาครึ่งเมืองอยู่หั่น บ่มีทาง มันก็สูดลมหายใจเข้า อยู่ในลมหายใจเข้าออก มันก็เป็นของมันเองเด้บัดนี้ บ่อยากเป็นก็เป็น เห็นบ่ จั่งซั้น แล้วง่ายแล้วนะ ง่ายแล้ว บ่มีหยังสิง่ายกว่านี้อีก เฮ็ดไปเถอะ เดี๋ยวมันสิตกระหว่างของมันเองดอก พวกตกกระไดพลอยโจน ผลพลอยได้ก็หลายพร้อมเด้ โรคภัยไข้เจ็บก็เซานะ เงินทองหรือว่าอาชีพฐานะการงานก็ดีขึ้นเด้ เจ้ากรรมนายเวรมันถดถอยเด้อซั่น อกุศลกรรมให้ผลบ่ได้ในขณะใดที่เฮาอยู่ในฌานนี้ จื่อไว้เด้อ บุญกับบาป ถ้าสิเปรียบแล้ว เปรียบเสมือนหมาไล่เนื้อเนาะ อกุศลนั่นน่ะ เปรียบเสมือนคือหมา เนื้อ สมมุติว่าเป็นอันกระต่ายซะ หรือเป็นกระแตก็ได้ เป็นกระแตซะ หมานี่มันไล่บ่ทัน เพราะว่ามันสั่งสมอันนั้นนี่ไว้แล้ว ก็เลยเอิ้นว่าทำบุญหนีบาปก็ว่าได้ บุญมันหลายขึ้นหลายขึ้น อกุศล บาปอกุศลบ่ทัน บุญกุศลนี่หนีพุ่งขึ้นไปแล้ว นี่คือกัน ให้เฮ็ดแบบนี้แหละ คือหรือสิเปรียบเสมือนดุจดังคนป้ำกันก็ได้ บุญมันมีกำลังมาก บาปเลยให้ผลบ่ได้ เวลาใดขณะใดครู่ใดที่เฮาอยู่ในลมหายใจได้ ลมหายใจอุณาโลม บางทีลมหายใจหาย แต่อุณาโลมยังอยู่ เฮาสิมีความรู้สึกบ่อยากขาด บ่อยากให้มันหายเด้ แม่นบ่ เฮาเลยบ่คิดออกไปนี่ เลยเกิดกลายเป็นนั่นน่ะ เป็นผู้มีสติรู้อยู่นี่ เนี่ย รู้อยู่ในอันนี้ซื่อๆ เด้บัดนี้ บ่คิดเด้ ย้านมันหาย นั่นแหละ มันสิซึงลึงอยู่เบิ่ง เย็นสงบเงียบเข้าไปเรื่อย เย็นลึกเข้าลึกเข้าเด้ นั่นแหละ หยุดคิดเด้มันยังเป็น แต่คิดอยู่มันบ่เป็นนะ จั่งซั้น เฮาก็บ่ได้ผูกขาด แต่ว่าต้องอยู่กับลมอย่างเดียวเด้ อยู่กับปัสสัทธิเลย อันเป็นเสวยสุขในนามกายด้วยความอิ่มนะ หังเป็นโตทรงฌานสามพุ้นตั๊วนั่นน่ะ จักบ่ล่ะ อิ่มอยู่จั่งซั้น ลมก็บ่มี ปีติที่ว่านิ่มนวลหม่องใดมันก็บ่มี แต่ว่าอิ่มอยู่ในระหว่างท่ามกลางอกก็มี จักบ่ล่ะ มีคือบ่มี จักผมอธิบายยากว่ะ แต่ว่ามันอยู่ในนี่ล่ะ แม่นอีหยังสิกายไปกายมา นกบินไปมา หรือเทวดาอินทร์พรหมเหาะไปเหาะมา มันก็บ่อยากสนเด้ นี่มันฮู้จักบ่น่ะ มันทันน่ะ มันบ่คิดปรุงแต่งนั่นนั่นนี่นี่ บ่ต้องไปหาเหตุผลในความว่า อันนั้นมาจากไส อันนั้นเป็นไผ แสงสว่างวาบมากก็ซ่าง บ่ต้องไปคิดถึงเรื่องแสงเลย เข้าใจบ่ล่ะ บ่ต้องไปหาต้นตอหรือสาเหตุของแสงเกิดขึ้นจากหยัง อันนั้นนี่ ผู้ใดเป็นเจ้าของแสงนั่นนี่ บ่ นั่นแหละ เพราะว่ามันหยัง นี่แหละ ฝึกไปเรื่อยๆ ก็สิค่อยๆ เข้าใจดอกอันตัวนี้ คิดเอาบ่มีทางรู้ล่ะ แต่ก็คิดเอาบ่มีทางรู้เด้อ สิรู้ได้ก็ต้องหยุดคิด แล้วก็ล่ะ เนี่ย อาการฝึกไปเรื่อยๆ มันสิเป็นดอก เนาะ สมาทาน โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม